격동의 미대선이 사실상 트럼프의 승리로 끝나게 되었습니다. 그리고 오늘은 미국 현지인도 아닌데 트럼프가 승리했다고 속상해하는 대한민국 현지인 문외 여성들을 보여드릴까 하죠. 트럼프가 당선되기 전 여성들의 반응은 잘 모르겠고 여자 대통령 보고 싶다갱 여자가 됐으면 좋겠다. 같은 식으로 해리스의 어떠한 정책 때문에 해리스를 지지한다 라는 소리가 아니라 그냥 무지성으로 여자라서 됐으면 좋겠다는 말을 하고 있었으며 트럼프 지지하는 남자들 지읏됐으면 좋겠다 라는 원색적인 비난을 하면서 남성을 미워하기 위한 수단으로 해리스를 머나먼 대한민국 여초 커뮤니티에 적고 있었죠. 나 존나 빡대가리인데 그냥 여자라는 이유로 해리스가 대통령 됐으면 좋겠어 라는 식의 진짜로 본인의 지능이 낮아서 해리스를 지지한다 선언하는 대한민국 여성들이 정말 많다는 걸 알 수 있죠. 이걸 보고 있으면 지능 낮은 인간들도 같은 한 표를 준다는 게 얼마나 심각한 민주주의의 단점인지 알 수 있는데요. 진짜 존나 재밌는 건 이제부터 시작입니다. 해리스가 당선되어서 타임스퀘어 광장에서 걸스데이가 여자 대통령 무대하는 꿈 꿨어 라는 신기 내린 대한민국 여성 인권운동가가 있습니다. 그리고 우리 여성 인권운동가들은 이거 복권 사야하는 꿈이라고 길몽이라고 날뛰었지만 결과는 트럼프의 승리였죠. 우리 한국에 사는 한국 여자들 한국 투표권밖에 없는 한국인 여성 인권운동가 중 한 명은 미국 대선인데 왜 내가 눈물 나올까 소주 존나 마시고 있어. 라면서 한국 여자가 한국에서 한국 술을 마시면서 한국말로 한국 커뮤니티에 미국 대선이 속상해서 술을 처마신다 올리는 진심 신기한 모습. 심지어는 미리 해리스가 당선될 걸 예측해서 재발되길 바라는 부두수를 거는 한국 여자도 있었는데요. 믿으면 이뤄진다. 해리스 대통령 화이팅. 당연히 해리스가 될 줄 알았어. 미국의 여자 대통령이 진작에 나왔어야 했는데 해리스가 해내서 기쁘다. 해리스는 최초라는 타이틀을 몇 개나 달게 된 건지 모르겠어. 대단하고 존경스럽다. 불도저처럼 유리천장도 남자들의 견제도 극복해내시고 해리스 대통령님의 뛰어난 리더십으로 세계를 평화로 이끌 거야. 오바마가 유색인종의 승리였다면 이번에는 여성의 승리, 여성연대의 힘이라고 생각하니까 너무 감동적이야. 나는 정신에 심각한 문제가 있는 게 아닐까 싶은 여성의 발언도 보이시나요? 한국에 살고 한국말을 쓰는 한국 여자가 저렇게나 미국 해리스 여성연대에 감격해서 미리 예언을 했다는 게 참 웃기지 않습니까? 저는 솔직히 말해서 대한민국 국가의 입장에서 공화당보다 민주당이 낫다 생각했습니다. 하지만 한국 여자들의 저런 여성연대 어쩌구 저 연병을 보고 있자니 트럼프의 승리도 나쁘지 않다는 생각이 잠시나마 드는 건 저만 그런 건 아니겠죠? 미국 대선에 감정이입해서 여자 대 남자 대결인데 패배로 끝난 게 지흑 같다. 잘 모르지만 미국에서 첫 여성 대통령이 나왔으면 좋겠다 최강국에서 여성 대통령이 나오면 대한민국 여자들 인생도 좀 달라질 거다. 라는 식으로 학교 다닐 때 수학이 싫어서 문과 선택하고 공부도 족같이 못해서 지잡대 들어간 다음 중소기업 경리나 하고 있는 인생을 해리스가 되면 바뀔 거라 생각하는 여성들. 저 꼬라지를 보고 있자니 한국 여자들은 자신의 인생을 스스로 바꿀 생각 따윈 하지 않고 남이 해주길 바라는 모습이 강하다는 게 느껴집니다. 해리스가 되든 트럼프가 되든 내 능력이 개쩔고 스스로를 발전시키면 성공하는 인생이 되는 건데 해리스가 되어서 내 인생을 바꿔주기만 기다리고 해달라 요구하는 여성들의 재밌는 모습. 참고로 이런 한심한 한국 여자들의 모습을 미국 한심한 여자들은 한국의 사비운동을 배우자. 남자들이 마지막까지 웃게 놔둘 수 없다 우리도 반격해야 한다 결혼하지 말고 출산하지 말고 남자라의 데이트 관계해주지 말자. 라면서 한국의 여성인권운동가들의 마인드를 받아들이겠다는 소리를 하고 있다는 사실. 오늘 저는 싱글벙글 트럼프 승리에 따른 여자들의 반응 보여드렸습니다. 영상 여기서 마치도록 하죠. 부디 지읏같은 김치 한국 주식 하지 말고 미국 주식하는 여러분이 되길 바랍니다. 오늘의 한 줄 요약. 트럼프가 되든 해리스가 되든 니 인생이 지음망하는 건 변하지 않는다 여자들아.